2021ခုနှစ်ဇန်နဝါရီလ24ရက်မြေမြို့မဟာသိဒ္ဓိဆရာစေရီတော်မြတ်ကြီးဤပရောဟိတ်အတွင်ရှိအမရဝတီသာသနာ့ဘိမှန်တော်ကြီးအတွင် ကံယုဒ္ဓနေသစစ်ထာနာချုပ်မှာជីမူကျင်ပအတိဓမ္မပူဇာအထုဓမ္မသဘင်အခန္ဓာ၌ဟောကြားအပ်သောជីပွားခြင်းနှင့်ဆုပ်ယုပ်ခြင်းအကြောင်းတရားဒေသနာ ရသဗျာကိုယုံကြည်လေးစားအထာကိုးကွယ်ကြတယ်။ဓမ္မနိုင်ငံတော်သူနိုင်ငံတော်သားတွေဟာမြတ်ဗုဒ္ဓရဲ့အဆုံးအမနဲ့ဣထာညရာဖြစ်လို့ရသဗျာဘာရီဆုံးမခဲ့တယ်ဆိုတာကိုသိရှိနားလည်ဖို့လိုအပ်တယ်။ ဘုရားဘာသာဟာအခြားဘာသာတွေတို့ကိုယ်ွယ်ယုံတက်တက်ဆူတောင်းဆူယူပြုဖို့ဆိုတဲ့ဘာသာတရားမျိုးမဟုတ်ဘဲနဲ့မြတ်စွာဘုရားရဲ့အဆုံးအမတိုင်းလောကကြီးပွားရေးဓမ္မကြီးပွားရေးဆိုတာကြီးပွားတိုးတက်အောင်ဆုံးမလမ်းကြောင်းထားတဲ့ လူမှုကိုချင်းတရားများကိုအခြေခံပြီးတော့ဆုံးမတဲ့အဆုံးမတရားတော်တွေသာဖြစ်တယ်ဒီဆုံးမတရားတော်တွေဟာ AD 400စုလို့ခေါ်တဲ့တရိခိတ္တရာခေတ်လောက်ကစပြီးတော့ဓမ္မနိုင်ငံမှာရောက်ရှိလာပြီဆိုတဲ့အထောက်အထားကိုသိရှိရတာဖြစ်တယ် တည်တဲ့စောပြီးတော့လည်းမြတ်ဗုဒ္ဓရဲ့ဆုံးမတွေမြတ်မတို့မျိုးတွေရဲ့လက်ထဲရောက်ရှိတာဖြစ်နိုင်တယ်။မြတ်မအစတကောင်းကဆိုတာကိုအများစုကလက်ခံထားမယ်ဆိုရင်တကောင်းခေတ်ကလေးကမြတ်မတို့မျိုးတွေဟာဘုရားဘာသာကိုယုံကြည်လက်ခံထားကြတဲ့ပုဂ္ဂိုလ်မျိုးတွေဖြစ်ပြီးလို့ဆို AD 70ရာစုကစပြီးနောက်ပိုင်းမှာရှင်ဓမ္မဒတိလို့အမည်ရှိတဲ့ရှင်ရဟန်းနဲ့အတော်အထားဝင်ကြီးတို့ရဲ့ချုပ်ပန်အထုံးမှုကြောင့်ရသဗျာရဲ့ဆုံးမတွေဟာမြန်မာနိုင်ငံတော်သူနိုင်ငံတော်သားများရဲ့ရှင်နဲ့နှလုံးထဲမှာရောက်ရှိပြီးဖျားရဲ့ဆုံးမနဲ့ နေထိုင်ရတဲ့ပုဂ္ဂိုလ်ဖြစ်လို့ဒီကနေ့မှာဘုရားရဲ့အဆုံးအမနဲ့မြတ်မယင်ခြင်းမှုဆိုတာခွဲမရအောင်ပေါင်းစပ်နေတဲ့အရာသာဖြစ်တယ်။မြတ်မယင်ခြင်းမှုဆိုတာမင်္ဂလာကျင့်စဉ်အတိုင်းကြည်ကြကြိုးကိုအထုံးနေထိုင်ခြင်းသာဖြစ်ပြီးဘုရားအဆုံးအမဆိုတာလဲမင်္ဂလာတရားနဲ့အညီ လိုက်နာကျင့်သုံးရမယ်အဆုံးအမတရားတွေသာဖြစ်တယ်။မင်္ဂလာဆိုတာကြီးပွားတိုးတက်ခြင်းလို့အဓိပ္ပာယ်ရ။ပါဠိစကားဟာဒီကနေ့မြန်မာလူမျိုးတွေရဲ့ကိုယ်ပိုင်စကားမဟုတ်တော့လေ။မြန်မာလူမျိုးတွေရဲ့လက်ထက်မှာပါဠိစကားဟာရှင်သန်နေတယ်လို့ပြော။ ကမ္ဘာမှာတော့ပါဠိကိုထည့်လန်ဂွေ့ချ်လို့ဆက်ဆိုင်သွားတဲ့ဘာသာလန်ဂွေ့ချ်ဘာသာစကားတစ်ခုဖြစ်ဘယ်သူမှပြောဆိုအသုံးမပြုတော့တဲ့ဘာသာစကားတစ်ခုဖြစ်မှတ်သားထားရတယ်။သို့တော့မြန်မာနိုင်ငံမှာတော့ ရသဗျာရဲ့အဆုံးအမတရားတော်တွေကို
ပါဠိဘာသာနဲ့ရှင်းသားထားတဲ့အတိုင်ရွတ်ဖတ်ကြတယ်လေ့လာကြတယ်ဆိုတော့ရှင်းသန်းနေတဲ့ဘာသာတရား living language လို့ပြောမှာဖြစ်တယ်ရှင်းသန်းနေတဲ့ဘာသာစကားတစ်ခုမြန်မာနိုင်ငံအနှံ့ပါဠိဘာသာပဋ္ဌာန်းကျမ်းစာဟာနိုင်ငံလုံးလွှမ်းခြုံပြီးတော့ရွတ်ဆိုနေကြတော့မြတ်စွာဘုရားရဲ့တရားသံတွေကိုကြားနေကြမှာဖြစ်တယ်။ဒါကြောင့်မို့ပါဠိဆိုတဲ့ဘာသာစကားတစ်ခုဟာတစ်ချိန်တုန်းကအိန္ဒိယနိုင်ငံမှာပေါ်ထွန်းခဲ့တာဖြစ်တော့လေဒီနေ့မြန်မာလူမျိုးတွေရဲ့လက်ထက်ရောက်ရှိလာပြီးတော့မြန်မာလူမျိုးတွေအထွတ်မြတ်ထားရွတ်ဖတ်သရဲစေလေးစားကြတဲ့ဖတ်သားစကားတစ်ခုဖြစ်နေလို့မြန်မာတွေပိုင်တဲ့ဖတ်သားစကားလို့တောင်းပြောမှာပဲဖြစ်တယ်။ဘာကြောင့်လို့ဆိုရင်ဤသည့်နိုင်ငံမှာပဲဖြစ်ဖြစ်လက်ရှိအသုံးပြုနေတဲ့ပုဂ္ဂိုလ်ဟာပိုင်ဆိုင်တာပဲဖြစ်တယ်ပါဠိဘာသာစကားနဲ့ပိဋကတ်သုံးပုံဆိုတာမြန်မာလူမျိုးတွေမြန်မာနိုင်ငံမှာရှင်သန်ပြီးတော့ခဏိတိသင်ယူပို့ချနေကြတာဖြစ်တယ်အခုလောလောဆယ်မှာတောင်မှရန်ကုန်ကဘာအေးမှာတိပိဋကတ်တရရွေးချယ်ရေးစာမေးပွဲဆိုတာဘယ်နိုင်ငံမှာမရှိတဲ့စာမေးပွဲတစ်ခုပဲရသော်ဗျာရဲ့ပိဋကတ်တရားတော်တွေကိုလွတ်ချက်မှအာဂုံပြန်ဆိုခြင်းနဲ့ဖွင့်ဆိုထားတဲ့ကျမ်းဂန်တွေမှာလာတဲ့အထိပ်ပဲသိရှိနားလည်ခြင်းဆိုတဲ့နှစ်ရပ်ပေါင်းဆက်ထားတဲ့ဆောင်းဝဲဖြစ်တယ်တိပိဋကဆောင်းဝဲဆိုတာအလွတ်ချက်ပြီးရွတ်ရုံရွတ်တဲ့ရာရွတ်မဟုတ်ဘူးအတိဘေကိုသိရှိနားလည်မှတိဆောင်ဝဲအောင်နိုင်တာဖြစ်တယ်။နှုတ်တဲ့လဲရတယ်။အတိဘေလည်းအကုန်နားလည်။အဲ့ဒီနားလည်ယုံမြတ်မကခဲရခဲစစ်တိမ်ညုံနေတဲ့အတိဘေပွဲဝဲနေတဲ့အတိဘေတွေကိုပဲသိရှိနားလည်ပြီးဖြည့်ဆို့နိုင်မှတိဗိတကတရဆိုတာဖြစ်တာလေ။တမအားဖြင့်လုံနိုင်တာမဟုတ်ကြဘူးပေါ့နော်။ဒါကြောင့်ပိဋကတ်သုံးပုံဆိုတဲ့မြတ်စွာဘုရားရဲ့ဆုံးမစကားတွေဟာလည်းရှင်းတန်းနေတာဖြစ်တယ်။မြန်မာနိုင်ငံလွတ်လပ်ရေးဆုံးရှုံးသွားတဲ့နောက်ပိုင်းမှကြတော့အနောက်တိုင်းကဝင်ရောက်လာတဲ့ရှင်ကျေးမှုနဲ့စကားတွေဟာမြန်မာလူမျိုးတွေရဲ့ရှင်နဲ့ရောက်လာကြတယ်လို့ပြော။ဘာကြောင့်ရောက်လာလဲဆိုတော့ခေတ်ကာလလျောက်နေ့စဉ်ဖြစ်ပေါ်နေတဲ့ဖြည့်ရှင်ရမယ့်စာဝတ်နေရေးပြဿနာတွေအတွက်ဒီဘာသာစကားတွေနဲ့ဒီပညာရပ်တွေဟာမသိမနေရဖြစ်လာတဲ့အနေအထားမျိုးခေတ်အခြေအနေရောက်ရှိလာတဲ့အခါမှန်ကန်တဲ့အတွေ့အခေါ်တွေပါတော်လည်းပဲဘုရားရဲ့အဆုံးမနဲ့ဆန့်ကျင်တဲ့အတွေ့အခေါ်တွေလည်းပါဝင်လာတာဖြစ်တယ်ဆိုလိုတာကတော့အိမ်တကာဖွင့်လိုက်ပဲဆိုလို့ရှိရင်တော့ကိုယ်ဒုက္ခပေးမဲ့ချင်းနေရင်နေလဲဝင်လာမှာပဲကိုယ်ချမ်းသာစေရတဲ့လေကောင်းလေသားနေလဲဝင်လာမှာပဲအကောင်းနဲ့အဆိုးဆိုတာဟာရောက်လာတတ်တာမှထုံးစံပဲပေါ့ရှိရခင်ကယောဂရရဲ့ဆုံးမနဲ့နေထိုင်ကြတဲ့မြန်မာလူမျိုးတွေဟာပကံခေတ်ကစပြီးတော့ချိပွားတုတ်တက်ခဲ့ကြတာအမှကိုနီးကိုဟံကိုထီးကိုနန်းကိုကြံငန်းနဲ့ကိုရင်ချင်းမှုမျက်မျက်နှုတ်နှုတ်ထိမ့်သိမ့်ဆော့ဆော့လာရနေစကံမကောင်းအကြောင်းမလာတဲ့အခါမှာချိပွားတုတ်တက်ခြင်းနဲ့ဆွေးရပြပြခြင်းဆိုတဲ့တန်တရားဆက်ဝန်းကနေလွတ်ကဲနိုင်စွာမရှိလို့ချိပွားတုတ်တက်တဲ့အလှအကုန်ဆုံးသွားတဲ့အခါမှာ
สอยุปัจจาจินสรแล้วก็ยกตัวมาเป็นผิดตลอดชีวะตุเตชินโนสอยุชินโนสรหาอาจารย์ไม่ผิดหรอกมะหุอาจารย์ศีลถ้าอย่างพออยู่ดิดิเนี่ยนายุมัตตาจะผู้อย่ามารู้สรุปชีวะตุเตชินโนสอยุปัจจาจิน ชีพวัตถุเด็ดสุดาโลกมาชีพวัตถุเด็ดมุมีโอสงสิชีพวัตถุเด็ดมุมันเดียดีลู่จูบจูเด็ดชีพวัตถุเด็ดมุเรียกาวเนี่ยเป็นนี้เนี่ยเป็นพอสองพอสองชีพวัตถุเด็ดเชี่ยเจ้าเดียร์เรียกาวตัวต่อกาวเนี่ยมาเลยทับอีกแล้วกาวอยู่ยังมาเพี้ยน สอยุปัจจาจินมันเดียหาเพราะว่าด้วยรู้อัจฉริยะสอยุตัวเองเนาะมะกองมุลุเปียวมาเพี้ยนไอ้มะกองเนี่ยยาดีหูเลยบ้าเจ้ามะกองน่ารู้สระเจ้าชาบีเนาะสอยุปัจจาจินเนี่ยเจ้าเดียดีหูเพี้ยชาบีชีวะตุเตชินเนี่ยเจ้าเดียดีหูลุ่งส่องเนี่ยอาเพี้ยนเพราะว่ามาชีวะตุเตมุยานัยนะเพี้ย เฮียไม่ใช่พี่เจ้าเนี่ยจูอ้าวเนี่ยสูเพื่อชาติพวกดูเลยเวลาอ้าวเป็นฮะสูตามาอ้าวเช่นดูเรียร์อ้าวสูอ้าวสุรางารุตีบาร์เรลุเทงอ้าวเทเลยแต่ขาดยังจะรออ้าวสูอ้าวสุราฮะช่วยนิทัดเด็กบ่อยันจีอ้าวลุเทมีรอสูจูอุปชีพบ่ได้เลยจ้ะสูลุเวปยอมมาพี่ สวัสดีสาธุปีเราโยกับพิเศษได้สามสามโยคะมีมีสาเรเฉยมาเราลองยาดาสีเก้าเนื้อลูกเยอะจังสามปีเนาะตัวกับพิเศษเอร์มิวกูเก้าลูกคอมลาสูลูกคอมลาสูลูกเวียบยอมมาแล้วพิเศษแต่ช่วงกี่สาเรก้า เราเชื่อเรื่องอะไรก็ไม่เราไม่รู้เลยเบื่อจะก้าวหนึ่งสิฉันน่ะมุ่งสิ่งตัวตัวจูเซ่ทั้งหมดอะไรข้าจะสู้เรื่องเพื่อสิเอร่ามีจะรู้เรื่องก้าวหนึ่งสู้ยุ่ยเช่นนั้นส่วนไม่ใช่จะรู้ปานเนี่ยก็มาดูรู้สึก อ๋อยังชื่อมุ่งเจ้าเทกันเอาเชี่ยขันสุดการเดียวพี่มาอาเปียงอ๋อกลุ่นเทียนตัวเลยเจ้ามาสู้ดีสิเอี่ยมันยังข้าจะรู้อ๋อเปียงอ๋อสู้ลุ่นเทียนไปไม่รู้เจ้าจะรู้กลุ่นนี้ทั้งสิอุปมาเราเทียนชาติเบี้ยวไม่สวยดูยินดีบ่เจ้ามันก็รู้สู้ดีเนี่ยแต่ยังสู้มาแล้วสู้แล้วเนี่ย ตาวิเมตเด้งอ่ะตาจารุดูดีใจนั่นเตสยาพิเศษเนาะใจเดือดดูดีด้วยพี่เราเอ้ออ่ะพ่อยังสู้บีเราด้วยเนี่ยก้าวหน้าเลยสิเนี่ยอ่ะด้วยสู้บีพ่อยังก้าวหน้าเลยสิเนี่ยเอ้อจะบอกก้าวหน้าสู้เจ้าเนี่ยจูสุดเลยเนี่ยอ่ะก้าวสู้บุปผาเนี่ยจีอ่ะลิมยูเข้าในเนี่ย อากงสุราอโบยังอะไรก้าวเนี่ยเจ้าอะไรก้าวเนี่ยเอร่าเราพิสูจน์เนี่ยก้าวลุกยอมแต่ชั่วก้าวอ่ะอโบยังก้าวบีเจ้าสูนี่ก็สิเนี่ยเอร่าจะเราสู้ชู้สุดเลยทุกข์เอาเยาว์เสียเนี่ยถ้าจะมูอากงลุกขอลุกยามูอากงสุดเลยเนี่ยมา เราต้องการก้าวเนี่ยจุดเดียวเนี่ยค่ะสู้อะไรอุปมาเมย์ยศดีสัตว์ต้องสาเร็จเอาเด้เต้าเด้ใช่ไหมบุญยิบีร์เบี้ยวเสียก้าวเนี่ยลูกก้าวนี่คือสิ่งเราเราได้จะนำไปใช้สู้ยิ่งสวยนะมันดูว่ามันลูกก้าวกว่าคลีเราสิ่งเรา ไอ้ที่เขาเนี่ยก็เขาเรียกว่าจีบีเนาะยัดดีสัตว์ต้องสาร์ทุกทุกไอ้ที่ยัดจับ
อดีญญะนี่ปัจจัยตัวเลยสิทธิ์ตัวเลยพระว่ามามะมังกังกันสิ้นซ้ําไหนเนี่ยอนิจจาฤทธิ์ปัจจัยตัวเลยตบบะมะได้ไอ้ขาจ้ะเนาะจำมาเยิบว่าถีกไก่ดีอะเตปัจจัยตัวเลยอโจอาภิญจิไล่ไปสู้โจฤทธิ์จิตัวเลยตอกต้องเนาะก้าวเนี่ยก้าวทีเดชินชาได้อุปมาได้ครูไปอ่ะมั้ยสู้ อสิกขัดทาได้อเยชูอสิกขัดทาได้อเยชูนี่ล่ะตอกจิได้เฉยมาชูๆเอๆมวยๆนี่ตลอดอแท้ๆมาอสิกขัดทาตอกตรงอ่ะยาตาฉิได้อสิกก็อสิกติ่มมีสุดแล้วก็จ้ะเราโซโจฤทธิ์ด้วยอ่ะเอ้าเนี่ยสุรุละป่ะเนาะ အကောင်းဆုံးဆိုတာဟာဒီမြတ်စွာဘုရားကလည်းကံတရားနဲ့ပတ်သက်ပြီးတော့အဲ့လိုခွဲထားတာရှိတယ်။တချို့လူကအဲ့လှုပ်ချင်စရာမကောင်းဘူး။ဒါပေမဲ့အကျိုးသက်ရောက်တဲ့အခါကျတော့ပျော်ရွှင်စရာကောင်းတယ်။ဒီအလုပ်ရဲ့အကျိုးသက်ရောက်မှုကြတော့နှစ်သက်မြန်လို့ဆိုတယ်။တချို့လူကလှုပ်ချင်စရာကောင်းတယ်။ဒါပေမဲ့လို့ အကျိုးသက်ရောက်လာတဲ့အခါမှာဒုက္ခကိုဖြစ်စေတယ်။တချို့အလုပ်ကလှုပ်ချင်စရာလဲကောင်းတယ်အကျိုးသက်ရောက်မှုလဲကောင်းတယ်။တချို့အလုပ်ကလှုပ်ချင်စရာလဲမကောင်းဘူးအကျိုးသက်ရောက်မှုလဲဆိုးတယ်ဆို။လေးချက်ခွဲ။နော်။အဲ့ဒါလို့လေးချက်ခွဲပြီးအရာရာမှာခွဲခြားစိတ်ဖြာ၍ကြိရှုတတ်ခြင်းဆိုတဲ့ပညာရအောင်။မြတ်စွာဘုရားဆုံးမခေါ်ကြတာဖြစ်။ ဘုန်းကြီးတို့တွေဘယ်ကိစ္စပဲဖြစ်ဖြစ်ခွဲခွဲခြားခြားတိအောင်စူးစမ်းကြဖို့လုပ်တယ်။မြတ်စွာဘုရားရဲ့ဆုံးမတရားတော်တွေဟာမြတ်မနိုင်ငံမှာရှင်သန်နေတာဖြစ်တော့ကြောင့်ဒီတရားတွေကိုလောကုတ္တရာတရားတွေနိဗ္ဗာန်ရောက်ကြောင်းတရားတွေဖြစ်လို့ထို့ရဲ့နေစဉ်ဘဝနဲ့မသက်ဆိုင်ဘူးလို့ဒီလိုမတွေးလေနဲ့။မြတ်စွာဘုရားရဲ့တရားတော်ဟာ အလွာအတီးအတီးအဆင့်အမျိုးဆုံးလုပ်ငန်းပေါင်းစုံအတွက်မှာလူတိုင်းလူတိုင်းအတွက်လိုအပ်ချက်အရေးကြီးတဲ့အဆုံးမတရားတော်တွေပဲဖြစ်တယ်။အလုံးအတွက်ကောင်းကျိုးချမ်းသာကိုလိုင်းနိုင်ရင်လိုင်းနိုင်သလောက်ကောင်းကျိုးချမ်းသာပြည့်ဝစေတဲ့အရာဖြစ်တယ်။ဥပမာပါနဲ့တူတော့ဆိုလို့ရှိရင်ဆေးတစ်မျိုးပေါ်ဆက်တာဘယ်သူပဲတောက်တောက် ကျောင်းကရှိတဲ့ပုဂ္ဂိုလ်တွေကိုဒီဆေးကပျောက်စေတယ်ဆိုအလုံးအတွက်ကျိုးရှိတယ်။အဲ့တော့မြတ်စွာဘုရားတရားတော်ဟာဘာနဲ့တူတုံလို့ဆိုတခုပြောမယ်ဆိုထညက်လို့ပြောရမှာဖြစ်တယ်။ထညက်ဟာချိုးတယ်လို့ယုံကြည်သူဖြစ်စေမယုံကြည်သူဖြစ်စေဘယ်သူစားစားချိုးမှာပဲ။နော်။ဘုရားဗန္ဓမာချိုးမှာလည်းမဟုတ်ဘူးတခြားဘာသာဝင်နေစားလည်းချိုးတယ်။ လူစားမှမဟုတ်ဘူးတိရိစ္ဆာန်စားလည်းချိုးအလုံးအတွက်ချိုးတဲ့အရာတာကိုပေးတယ်။ရသော်ရဆုံးမတရားတော်တွေကလည်းဒီတိုင်းပဲဘသူပဲဖြစ်ဖြစ်လူလောကရောက်လာတဲ့လူသားတိုင်းအတွက်ဟိတဒုက္ခကောင်းကျိုးချမ်းသာကိုဖြစ်စေနိုင်တဲ့အကြောင်းတရားနဲ့ဒုက္ခဆိုတဲ့ချမ်းသာကိုပေးစွမ်းနိုင်တာပဲဖြစ်တယ်။ သို့သောထိုပေးစွမ်းတဲ့အတိုင်းတာတစ်ခုကတော့မိမိပေါ်မှာပဲမူတည်တယ်လို့သူဆိုလို့เนาะဒါကြောင့်မြတ်စွာဘုရားတရားတော်ဟာနောက်ဘဝမှာအကျိုးပေးတဲ့တရားမျိုးလည်းမဟုတ်ဘူးနိဗ္ဗာန်ကိုကြီးပဲပို့တဲ့တရားလည်းမဟုတ်ဘူးလူချင်းသူတွေအတွက်နိဗ္ဗာန်နဲ့ဖွင့်ထားတယ်နိဗ္ဗာန်မသွားခြင်းသေးဘူးเนาะ ဒီဘဝမှာပျော်ပျော်နေခြင်းသေးတယ်ဆိုတဲ့ပုဂ္ဂိုလ်လည်းပျော်စေရမယ်။မြတ်စွာဘုရားကိုဘုရားလက်ထက်ကလေးကရှောက်တာရှိတယ်။ရှင်ဘုရားတဲ့တပည့်တော်တို့ကစီးပွားဥစ္စာတိုးတက်ပြီးရွှေငွေပြည့်ပြည့်စုံစုံနဲ့တားနဲ့သမီးနဲ့မိသားစုပျော်ပျော်နေခြင်းတာတဲ့။ဒါကတော့မသွားခြင်းသေးဘူး။နော်။ဒါကတော့မသွားခြင်းသေးဘူး။တပည့်တော်တို့ကမိသားစုနဲ့ ပျော်ပျော်နေပြီးတော့တည်တဲ့အခါလဲကောင်းရသူတွေကိုရောက်ချင်တယ်အဲ့ဒီတရားမျိုးရှိပါသလားရှင်းရင်ဟောတော့မှာအဲ့ဒီတရားမျိုးတွေရှိတယ်ဆရာပြဟောတာ
no? Tiwa chana bu teyane, namu wa chana bu teya asubi. Jekha pisa taudu le kore, ay taudu. Eri taudu ma miyasabhya horara. Siva usa tu debi, midasu bu wama, pyo pyo ne chene suyi miyasabhya ga. Tambara deya ne miyusu polai. Uthana tambara me lu chusa. Arekha tambara me shathare pisiri li lumishi on thonjau, thayde so so. Tamasi vita, nyamya dada, wingui twangui nyamya dada atongju, kalyana me dada, kuchendeya kaune me kaunse kaune nes, adurewa nitae nusu, taso indigua machanale, menu chene pyoshen chami muri taura yana nenu trupyo, no? เอดีกว่าแล้วเปียวมาเนาะบ่แล้วฉันตาจินเลยสุบาลงออกมาเมนเอาว่าด้วยจ้ะยงจีเจ็ดเสียมั้ยกูลุเตะลงงามออกมาชงจีเจ็ดยงจีเจ็ดสุดอัตตะตะยงก้าวหน้าลุยิงก้าวหน้าဖြစ်တယ်မก้าวหน้าลุยิงမก้าวหน้าဖြစ်တယ်ဆိုတော့ကံကံအေးအကျိုးယုံကြည်တဲ့အတ္တတယောဖြစ်မှုကောင်းတဲ့လုပ်ပေါ်မှာစိတ်ဝင်စားမှုဆိုတဲ့တတ်တာ ကိုယ်သာသုံးမယ်ဆိုတဲ့ခြင်းမြောင်းနဲ့ဝန်တိုးတဲ့သဘောတရားမရှိသေးဘဲနဲ့ခြင်းနရစီတီအလုံးနဲ့မြတ်မြတ်တာတာနေထိုင်မယ်ဆိုတဲ့ရေရောတဲ့စိတ်ဓာတ်လုံတဲ့နာနဲ့မလုံတဲ့နာခွဲခြားသေးတဲ့ပညာအဲ့ဒီတတ္တာသီလစာကားပညာဆိုတဲ့ ဒီတရားငါမျိုးမင်းရင်နဲ့နှလုံးထဲမှာအခိုင်အမာတိဆောက်ထားပြီးဆိုရင်တမနောမဟာမလည်းကောင်းတော်တူတူဒီပုံရောက်တယ်အဲ့တော့ဒီဘဝမှာကြီးပွားခြင်းလဲဆိုရင်အခြေခံ၄ချက်နောက်ဘဝမှာချမ်းသာခြင်းလဲဆိုရင်အခြေခံ၁၄ချက်ဒါအကြောင်းတရားတွေကိုမြတ်စွာဘုရားဟောတာနော်အဲ့တော့ဘုရားဟုတ်လျှောက်တာပိဋကစာပေမှာမတန်တင်တာကနှစ်ဦးရှိတယ် ဥစ္စယဆိုတဲ့တောတ္တမှာလည်းပဲဒီတိုင်းပဲအရှင်ဘုရားတဲ့တပည့်တော်ကသာသမီအတိုင်းဝိုင်းနေတဲ့စီးပွားဥစ္စာရှာဖွေစားတော့လို့ဘဝမှာပျော်ပျော်ကြီးနေခြင်းနဲ့တဲ့။နောက်ဘဝရောက်ရင်လည်းကောင်းရသူတွေရောက်တယ်။အဲ့ဒီလိုဖြစ်နိုင်တဲ့နိလန်းကိုဆုံးမပေးပါလို့ဆိုတယ်မြတ်စွာဘုရားဆုံးမပေးတာနော်ဆုံးမအဲ့တော့ဆိုလိုတာက ဘုန်းကြီးတို့တွေလက်ထဲမှာရှိတဲ့ပိဋကတ်သုံးပုံဆိုတာလောကုတ္တရာတရားတသက်ဖဲဒုနဲ့မဆိုင်ဘူးလို့တိတို့မတွေးလို့နဲ့အလုံးအတွက်အကျိုးပြုနိုင်တာဖြစ်လို့တတ်နိုင်သမျှမိမိတို့သင်ယူမှတ်သားလေးလာစီဘူးအထောက်ကြအောင်ပါဖြစ်တယ်အခုဘုန်းကြီးတို့တွေခေါ်နေတဲ့တရားတွေဟာပိဋကတ်သုံးပုံတွေဟာတရားတွေကြီးပဲခေါ်နော်ကိုယ်ပိုင်ညာနဲ့ခေါ်တာတလုံးမှမပါဘူးရှင်းပြောတာပဲရှိတယ်နော် ရှင်းလင်းပြောဆိုတာပဲရှိတယ်အဲ့တော့မြတ်စွာဘုရားတရားတော်တွေဟာဓုဋ္ဌေအမတန်ကြီးမားစွာမြတ်မနိုင်ငံမှာထင်ရှားရှိပြီးရှင်းတန်းနေတယ်စာအုပ်ရည်နဲ့အလွယ်တကူပြောရမယ်ဆိုရင်ပူရင်းပိဋကတ်၃ပုံဟာအုပ်ရည်၄၀ရှိတယ်တအုပ်တော့မှာစာမျက်နှာ300ပတ်ဝန်းကျင်နဲ့ပဲတွက်ချင်နော်စာမျက်နှာပေါင်းများစွာရှိအဲ့ဒီ ပါဠိပိဋကတ်ကိုအဓိပ္ပာယ်ထပ်ဆင့်ပြီးတော့ဖွင့်ဆိုရှင်းလင်းပေးတဲ့အထက်ကထာဆိုတဲ့စာအုပ်က56နှစ်အုပ်အထက်ကထာတွေကကျွမ်းကျန်နေတဲ့မရှင်းသေးတဲ့အဓိပ္ပာယ်တွေကိုထပ်ပြီးရှင်းလင်းပေးတာဒီကာဆိုတဲ့စာအုပ်က26အုပ်အဲ့ဒီနောက်မှာအနုတီကာတို့မထုတီကာတို့ရောစနာတို့ခန္တီတို့နေတရာတို့နဲ့ပေါင်းလိုက်လို့ရှိရင်ပါဠိပိဋကတ်တိုက်ကြီးတစ်ခုဖြစ်သွား သို့တော့အဲ့ဒီစာပေတွေဟာပါဠိဘာသာနဲ့ရေးသားထားတာဖြစ်လို့မြန်မာလူမျိုးတွေအနေနဲ့ဟတ်ရှိဖို့ရခက်ခဲတော့ရှိတာကိုမတတ်တဲ့ဘာသာစကားဖြစ်တယ်သို့တော့လေးလာလိုက်မယ်ဆိုရင်လွယ်ကူနိုင်တယ်လို့အင်္ဂလိပ်စာတဲ့တောင်ပါဠိဘာသာလေးလာဖို့လွယ်ကူလိမ့်မယ်။ဘာကြောင့်လွယ်ကူတယ်လို့ပြောရတာတော့ဆိုလို့ရှိရင်
อิงลิสกะลุงนี่ก็กูเนี่ยไม่เย็นนี่แหละสกะลุงนี่โหยรู้สึกณเสร็จชั้นนี่มาอิงลิสอัตเตนอีกูเวลีมิวมาอ่ะอีตะลุงเนี่ยเวลีมิวมาอ่ะอจีก็เตมิวเนาะละเยสะลุงอจีก็เตมิวอเตก็เตมิวเนาะปุ้งนี่สะลุงเนี่ยตะคาปะมาอ่ะปุ้งนี่สะลุงอจีก็เตมิวอเตก็เตมิวสู่ลีมิวมาอ่ะสิรุงก็ 沙丁啊，里面，比如说，写他的，他那个怕什么的？阿里嘛，阿拉没没写，喏，怕钱都是怕的。比如地，假如不，比如地，假如不，写到的。第五，假如do，第五，假如do，写到的。哎，那当当，我们那嘛罗，巴黎话都没得。那么，旅游的标准的，这个老尼的嘛，巴黎的，明白吧？杜卡的，杜卡，阿拉巴黎的，喏。英语里边写的，杜卡哦 ，happiness 里边嘛，杜卡说的是，suffering里边嘛，哦，巴黎叫做杜卡，杜卡，那老人的比多，喏。伊的比多是阿拉巴黎的呗。 อากูมีมาลุยอยู่ในนู้นเสียสกาวเดี๋ยวนี้จะเรื่องมิงลาสอะไรปาลิสกาวเลยชิบวันดูเด็ดเช่นกันเออปาลีดีกูดูแต่เนี่ยเดี๋ยวเต็มเมลุสิกุนซาทับุลุอัดปาลีสกาลุงก็ยาเร่ที่เบลีฮะเวลามาตัวเวนยาสาวยาเย่สมมาสกาวที่จีจายาอารมณ์ดันเนี่ยปัตติบีโรสับบีโรสุนุยพิจายา จีบวาเจนเนี่ยตัวเด็ดเช่นกูเนี่ยแล้วมันมีอะไรมาบุกแกจีบวาเจนสระเปล่าลูดีเปล่าหนิเลยจีบวาหนาดีลูกอะไรจีบวาเนี่ยตัวเด็ดเด็ดสุดบาเปล่าหนิจ้าเราสิโอซาธนาโอซาจีบวาตัวเด็ดมือเปล่าจ้าอันนี้อาเป็นพิเศษโอซาจีบวาตัวเด็ดหลานลูกเชียนจีบวาเด็ดลูกคนนี้จ้าเราคุกิมถ้ามั่งกันถ้าเป็นไม่จีบวาเด็ดมือหลานสุดจีบวาเด็ด พิเศษอุตส่าห์ดูได้จีบวันเจ้าเลยดูจีบวันดูได้เช่นไหมอิตาชูโมกุรีจ้ารอพิเศษอุตส่าห์ดีฉันน่าจะเอวอ่ะยังไงยอมว่าบีสู้อยู่เจ็บยันตัวอะไรได้สิปาลิสาเบมาโวดีเนฮานีตรงยามาจักรอาดอมยานีดีโวดีจีบวันดูได้เช่นฮานีสู้อยู่เจ็บยันเช่น อะไรนั่นมีอยู่สินะจิรู้ดูกูเรียกอะไรกูพยายามสรุปสิจำมาเย่อาบเช่นจีบวัดดูได้ยังโหดีจำมาเย่สู้อยู่ตัวละฮันนี่ที่นั่นคือพิเศษอย่างจีบวัดดูได้ท่าโหดีพิเศษอย่างนี้สู้อยู่ตัวละฮันนี่ยาดูคงได้ยาดูจียาดูโตละนะโหดี ยารู้จักตัวเองฮันนี่ตัวเด็กเช่นนี้จีบวันเจ้าเนี่ยนั่นตัวเป็นนี่เนาะอาจารย์เนี่ยจะสวัสดีที่ยี่สิบเนี่ยอะไรสูบตบบ่าวสิ่งใดยี่จ้าอะไรสวัสดีดูดีดูดีเอ๋บอกว่ามาเลยว่าจีบวันตัวเด็กมือสุดละมือสมศรีเอริจีบวันตัวเด็กมือเรื่องช่วยเชียร์มาเพื่อสู้อยู่เปียกมือเรื่องเลยช่วยเชียร์ จีบวันดูได้ไปช่วยพระเจ้าจีบวันดูได้ตั้งเลยสู้อยู่ไปช่วยพระเจ้าสู้อยู่ตั้งเลยเสียบุญยาอาภิลูลองกันมาสิบวันอุตส่าห์ดูได้ท่าจีบวันดูได้ท่าเก้าเนี่ยสิบวันอุตส่าห์สู้อยู่แบบยาละมันเก้ามูมันพิเศษอุตส่าห์เป็นแบบยังไงสวยดีมีดีดูได้จีบวันละนะเก้าเนี่ยสวยมีดียอบาสู้อยู่ตัวละมันเก้ามู คงได้ขาดเลยชีวะโดดเด่นแล้วนะเก้าเนี่ยคงได้ขาดเลยสู้อยู่แบบยาตัวเองมะเก้ามูยาดูโตลายเองเก้าเนี่ยยาดูจ่าตัวเองมะเก้ามูมีอยู่สองเนาะเก้ามะเก้าเนี่ยตัวนั้นดีช่วยกูจำมาอีโตเด่นลายเองเก้าเนี่ยจำมาอีสู้อยู่ตัวเองเลยมะเก้ามูอัตเตศีวิโตเด่นลายเองเก้าเนี่ยอัตเตดีโตตัวเองเลยมะเก้ามูอ๋อโตเด่นมูเนี่ย จีบวัดดูเดมูเนี่ยสู้อย่างนี้เอร่าดีกูยศสัญญาสมะขวจาร์เอกามา
สวัสดีทุกท่านผู้สนใจในช่วยเชื่อใจผู้ยืนเรื่อยๆบอกว่ามาทุกท่านอ่านจุดสารในชาติอ่ะเชื่อกันอาเซียนต้องเชื่อสิ่งนี้ส่วนอะไรล่ะสิสิบเอาสัตว์ทุกท่านอ่านจุดสารจารย์อธิปัญญาทุกท่านอ่านจุดสารจารย์จำมาหมู่ทุกท่านอ่านจุดสารจารย์สวัสดีทีเท่า อุษาเนี่ยเปียญญาทีนี้ครูอลีเปียบีรอตุเตตุเตอ๋อจุษาเนี่ยจ้ะครับเพชรลูเรยะลูอัจฉะกูเปียวมาสวยจำมาเยเลตุเตผู้ลูอะเดสิบวาอุษาเลตุเตผู้ลูอะเดปัญญาเลตุเตผู้ลูอะเดอ้าวจำมาเยสิบวาปัญญาเยที่ 3 กูอ่ะอาเชกะลูอัจฉะกูเปียวมา เออจำมาหมู่ตัวเด็กอ๋อบาลวะจำมาหมู่โซโยเย่มาเก้าหมู่จำมาหมู่ตัวเด็กอ๋อบาลวะเลยลุสุลุเชนดูเย่ยกขันเอาไว้ใส่ยากูจำมาหมู่กายกะเศรษฐีกะลุสุเอเทกูจำมาหมู่เศรษฐีจำมาหมู่ลุนั่นมีโอเคจิเลย นั่นมีโอเคจิเลยเด็กกูจำมาหมู่ด้วยกันพาเรียนรู้อะไรสิอารมณ์เลยเว้ยเราได้เงาเปลี่ยวเลยสนิทดีเนี่ยก้าวหน้าดีง่ายป่ะดีเขาดีท่านสิบุอาจารย์บุยังการดูดีปูพิรัตเตศีเร่เนี่ยดูใจยิ้มหัวใจดำเยอะพระเจ้าเตศีรู้ดีเขาดีท่านสุยานุทิฏฐานเนาะ อาสาของสายาลูเอรอลีกองลีดันสุชายามุยีกองยีดันต้องสองยามุอารัฐจวารีอาสาอาหารีสัตว์ยามุพัฒนาจะมาหมุดเท่ากุศลดัมมันอาจารย์ไม่ใช่เวเนตเตศีเรสามสินะเนาะดูดีกะอาเมตังกัญชาค่ะกังโอรอเดียวเลยเนี่ยกังกะ พันเอวมาดูรู้สิตบินตบินมิวสิกอันนี้พี่เราเปล่าละไอ้ที่ตบินกูดีมิวสิกดีอะสามีชีทว่าเอาเทนเดนสาวสาวทำมาหกูแต่ยังสิ่งนี้จะสิ่งใส่ใจเลยอันนี้ทว่าลาวีอันนี้ทว่าลาวีส่วนไอ้ที่ยังสิ่งนี้สิ่งนี้ละปวดหัวไม่ใช่หรอเนาะอันนี้แต่เส้นลาวีอันนี้ทว่าลาวีส่วนที่ยังเสียปวดหัวไม่ใช่ ดูว่ามวยฟ้าไล่เด็กอันนี้เนี่ยอันยาวสุดาบุปตุวาสองชอบเป็นนี่รู้สิมีเนี่ยยีเนี่ยสองชอบเป็นแต่ยังสิ่งเดียวเดียวเป็นแม่ปอบเป็นอะไรวิปีตอะไรตุสวยตอะไรเนาะโอเมนสุดาดีได้แม่พาเป็นแม่พี่พี่ที่ได้สั่นเลยเช่นตั้งสีรารอบยีรู้ยีรู้ลีรู้แบบเช่นทุกทุกเว ลูเรก็ลูกว่าอยากเอาลูกไปเลยจ้ะกันเดียกันเดียก็ลูกว่าปุ๊บไปเลยจ้ะเขาต่อเลยไหมประตูเรก็ลูลงจีทว่าลาอ๋อแต่เสียงประตูเรก็เทมเป็นเนี่ยนะเราสูอุดูเนี่ยอาหารเทมเนาะอาสามสาวเนี่ยจีว่าละภาษาเรียจีลานะจ้ะจำเสียงเนาะอาสาอาหารเนี่ย จะที่อุดูเนี่ยที่นั่นคือมีเต็มไปหรอลูเรียเช่นตามที่ชีทวารลาจาราพเสด็จติดเป็นหายมีอยู่มีวิโรจิทวารตโนลูเรียได้หาเลยอุดูอาราบอกมามีที่วิโรจิทวารถ้าจะมูจำมาเสด็จได้อุดูจำมาเสด็จได้สาหารากูสาธุในทางยังอ่ะเอ้าแต่สี่เจนจำมาจึงมุขเสด็จได้ได้ตีจับเอาเนาะ ไอ้เรื่องเจ้าเนี่ยมาสาลุได้สิละหกีสาลุตีรายอมสิบนะสิยาสาวยังกระดามุบอสันนี่ไม่ติดอยู่ด่าสาหารสาลุสิกูเนี่ยเต้นนั่นละไม่เต็มหัวกูจะมาเยี่ยดเท้ากูพิจารณาไม่ใช่ฟูละสาดินเนี่ยตายด่าทารีกูตีบุลวันเดือดสุด
ถ้าจะมุโพสนีมันจะอยู่ได้สุดาแต่ชีวิตจะมาบุตรเนี่ยสาวยาเนี่ยแรงเทเดนหัวใจท่านวิชาศรนาตัมบันโลสุดาเทเมวิชายาบุยาด้วยศรนาจะเสงาวาสุดาเทเมโพสนีมันจะอยู่ได้ป่าเลยในวันเราจงได้อาลุจงได้เนี่ยในวันเราจงได้หาที่ซาเดนาเรปูมสาบุ กูเนี่ยไม่ติดต่อเลยสามไม่สามบุรัตตะนาคูในห้องเทียบบุตรลูชซาเดนาเรปูซาเรลูริฮะเนาะวัดดูจีริพเชกโคนาพองดีนาพองทุกข์อะไรยากกว่าปีรามาวิชาวุจูซาเรอันนั้นจะในลูบีปีมาวิชาเจนอ่ะแต่อันนี้พิเศษเนาะ เออเอาก้อนส่งไว้ชั้นนี้อะไรอุโบสถไหนป่ะอุโบสถไหมสวีรอะไรปูมาสาเลยเนี่ยอาจารย์ได้คุยเราซะอุโบยเชี่ยวเอร่าสโลชิไว้จ้าวีรอจะมาอีเลปูกองละยศวิญญาณกูเรียกยังไงหัวเรงาหาบันเนตเทพเฮซาเลยสาดีเดียวจ้าวจะมาเรียกเจ้าวีรนาฬิกินเนี่ย ข้ออ่านเลยสิเลยอาจารย์ท่านเล่าประวัติเลยเนี่ยสอบยาเด็กเสียดีอ่านเล่าต่อไปเลยเบ้เพียงการสื่อต่อเลยเบ้ไม่ใช่คือวิจิตรอะไรเช้าไหนเนี่ยเสด็จริบุตรอาศัยเป็นนิพพานสามเณรกูเบ้ราชจักรวรรดิวีรตุเยสันติยาวุลันชอบตัวอะไรเนี่ยที่นี่ แต่ยุสนานโน่เนี่ยนั่นชอบดีกว่าชอบยังตัวนั้นเลยแล้วนั่นชอบท่านเออหนูจำมาจังที่จำมาเจ้าคนนั้นสาดเอาเนี่ยปูใส่เนี่ยแต่ยังมูสาดเอากุญแจมีดาสาเจียหายยาสอบยาสมมาเวอะไรสมมาแดงไรน่าเจียมยันจำมามุดตัวเด่นไหนเนี่ยตามยิ่งสิว่าอุสาดตัวเด่นมูบาลัวสิว่าอุสาดตัวเด่นมูเป็นยาสอบยาคนนั้นชอบท่าน ข้อทารุณเท่านี้นี่เป็นยาลงงานจันจิมุสิมังคังเวทมุสุเรยีเช่นนี้เนี่ยป้องสัตว์ทารุณจูบะอัตมุอันนี้จูบะอัตมุเนี่ยสิว่าอุสาดูเดียงลวามะยาลาเรสิว่าอุสาโกเลลุ่มสิอังเทนิสสัชตายามะเวงเวทเวงเวงยามยาตาตาตงสวยตายามะ พิเศษสันเนี่ยพัฒนาไปจังหวะเนี่ยงอนี่ไปบีกูเช่นเดียวถึงได้ไหนเนี่ยกัลยาณมิตรสันไม่ก้องสุขอันนี้เสียเอริลีเช่นเนี่ยพิสุนุชิสิวาสัตว์ดูได้ป่าเลยดูสุลที่เจ้าเนี่ยได้ไรน่าสอนไม่สุสิวาสัตว์แล้วก็ดูดีฮะเสียงมวยดีนี่เด็กปุกุดีฮะเจ้าเด็กคู่จังพิบาร์เลยอาจารย์นุ่นสิมาลูกเชื่อมากันยิ่งเปลี่ยนนาเลป่าเลย มาตีลูกเช่นนาสวาเลป่าเลยอภิญญ์เอภิญญ์เอตัวเนี่ยเชื่อมาเกิดจากวันเนี่ยเอตัวมาเกิดเนี่ยเชื่อในลูกท้าเย่เนาะเอตัวอาศะที่ลูกหามอยู่ในจังหวะนี้สิวายอยู่เย็นตอนนี้ยศวิญญาสิวายอยู่บ่าวจีเนี่ยป่าข้อทารุณเท่าไหร่เปลี่ยนยังหาสิวายอยู่บ่าวจีที่คือเนาะแล้วไงมาลูกเชื่อมุ่งเปลี่ยนเนี่ย เอร่าเลยสิว่าอยู่บ่ตะคุเวนุพอทาราสิเลยเอร่าจำมุลุตะเกียร์อะไรก็กรณ์จูซาอัตบีรสิว่าอุสาวะกัดตูเตอองจูซาอัตบีจำมาอีอะไรก็กรณ์จูซาดูยศวิญญาณหลังยานะเอร่าดีเวลหลังยานอีมีกันสิ่งสารเลยแม่กันแม่อากูลุที่ลูกเบรมมะโหลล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 
ตุตตาละเปติปัญญาติจินะสันดาอธิกาจาถ้าจังติจินะสันดาอูมวยบามวยไล่ลุติจินะสันดาฤยะต้อนอาเนลุหาติโบลีลันนี่โจษาอัธรละมาเพียဖြစ်တယ်ဒါကြောင့်ဘုရားဘာသာဝင်သူတော်စစ်နေနေနဲ့ပြိတ္တကသုံးဘုံဆိုတာဘာတွေခေါ်တာဘာလဲလို့အနောင်ကလေးလောက်တော့ဖတ်ထား
ตีออกเอาท่าทีวีที่กันเทมาบารีจีท่าเรือลูกอดีตสิบดีดาวอาจารย์ยันตีออกจุดท่าเลยตู้ดันดาสุราเบียขอราอภิธรรมสุราเบียขอราวินยาสุราเบียขอราเพจจำเพจจันนี่ก็ตู้ดาประธานดาวยุนิจารีราเบประธานสุราเจ้าเนี่ยจูริกุเขช่าหัวใจเลย อภิรมาเดียรเอาไว้เช็ดเดี๋ยวเบย์ยาเว็บพี่เจ้าสิเดเอรอบเจียนจัดเช่นนั้นเช่นเจียนจัดเช่นตะคุรีโตเจ้ามาบารอนสุดโตตุตาเลเวตีเจียนจัดที่เช่นเนี่ยจัดเช่นนั้นส่วนเจียนจัดบาร์เอรอบที่เช่นนั้นลีเนี่ยจัดตลาดลุสุลุสินที่เช่นเนี่ยสันนาบุเจ้ามีบีนอกาลูนาวีริยาจูซามูลาเว แค่แค่ส่วนแค่ไรก็น้ำเลยว่าวุ้ยสูบีรอเสียมาเปลี่ยนเลยเอาเสด็จจังขยามเองเสด็จสิตาส่วนเอ๊ะเป็นเรื่องเล่นที่ไหนเนี่ยส่วนที่ไหนเนี่ยนิลังกูเสกุจันสิระเดอดีเปลี่ยนเอาวิมันตาสุราเลยเชียมเองเรื่องนั้นเด็กคือเอาเมียบุเด็กกันนั่นมันเด็กสันดา นั่นมันเนี่ยสนาอะไรอย่างเงี้ยจูดาร์เรวีริยะนั่นมันตรงอ่ะแค่แค่ด้วยลาลุสิสิบเจ็ดเลชโอจิมชีเดคัยมาเรสิดะนั่นมันลีจารอมยินสีในเนี่ยนิลังกูสุสานเซนยันเดปิญญาลุสุเลยเอริเตียตรงโยกู นั่นสิลิบิสีเรามาจารออธิปติปิเสียอลุยาสามยาฮอร์เนาะแต่ชั้นนี้ยามารออิทธิปาฏะอิทธิสุระอมยินจิบวาจินเยปาระอาจารย์เดียอมยินมุเยอาจารย์เดียลียะนี่เนี่ยฮอร์นะแต่ข้าราคาสันนักอุสานเนี่ยแต่ข้าราคาวิริยะกับอุสานเนี่ย แต่ข้าราคาเสด็จกับอุสานเนี่ยแต่ข้าราคาปิญญาอุสานเนี่ยอุสานมูอภัยงูจีบีโรอธิปติปิเสียอลุพอร์ยาสันนัสิโลเชนเนี่ยจันนารีมาบ่าวรูปย่อรำมูสันนัสิเนี่ยสันนักของสองมีจันนารีอันนกับป่าวันเคลื่อนไม่ยาวอุเอร่าเนาะแต่ข้าราคาลงละวิริยาอุสานเนี่ยสันดาโรสัตย์ก็นกับป่าละ แต่ข้าราชการเสด็จกับอุสานเนี่ยแต่ข้าราชการวิมานดาสเรปิญญาก็อุสานเนี่ยเอร่ากูเว่ประธานยุทธการสันดาดีบดีสันนัตมิยุทธการนั้นดัมมานันดัมตมุทานันนิสสารุปานันดีบดีพิเศษนะพิเศษสารับยอร์นะประธานยุทธการเนี่ยเอริลูผมว่ามาชีวิตดูเด็กผู้ใหญ่ด้วยเจ้าเลี้ยงดีสิที่ลูนี้เนี่ยปิญญาก็ยาก ถ้าเช่นปัญญาญาติหนีแรงกูคู่ยศสัญญาก็ตัวตัวตาเลวดีปัญญาที่ตัดเช่นเนี่ยสันนิษฐานปัญญาญาติเจ้าหนุ่มคนแต่การจะช้าเจ้าหนิวชาจิไลบ่าวสุลุสิที่เรื่องเจเช่จิไลไม่สวยปัญญาตัดเช่นเนี่ยสุลุสิปัญญาตัดเด็บปุกุเนี่ยนั่นมันเด็กสงสัยไหม นั่นมันเนี่ยตัวเย็นจ้ามือเรียกมาด้านนายอยู่อ๋อปัญญาตัดเด็บปุกุเนี่ยกูว่ากูตัดทำมือปัญญาสัวเออปัญญาตัดเด็บปุกุสิสิกายะไหมปัญญาตัดเด็บปุกุเย็นนิลันเต็งจ้ามือเรียกมาได้ยังไหมที่หันนักูปีแรกข้าจะรอเต็งจ้าปูชาปีแรกปัญญาเยติกออกมากูเย็นเส้นเย็นต้องตัดเส้นสั้นในเนื้อสัวอาเซียไหมไม่อยู่ในเนื้อสัว อาเซียไหมไม่อยู่ในเนื้อสัวอาเซียไหมปีรอเอริปัญญาตัวเดียวตัวเดียวเจ้าเลดวีจินตุไลน์นั่งสอนยังมูเอ็กซ์พีเรียนส์อาเซียไหมที่เราสอนเลยบอกเนาะเอริจะมาคู่ปัญญาใหญ่ที่ตั้งบุญยันละคู่พี่วายามาเสร็จถ้าคู่เจ้าเดียร์ลีมิวลูกคนละ ตอนนั้นผมเชื่อเจ้าเดียร์ลีมิวส์เลยทำไว้ปัญญาตัวเด็กเชี่ยเจ้าเดียร์ลีมิวส์เลยทำไว้ปาลีสักหนึ่งเนี่ยพี่ว่าไม่สวยตับปุริตาตันเดวานดูแลดูเขาเนี่ยป้องส่งเนี่ยแต่ถ้ามาตะวันนั้นตัวเราเขาเดียวกูนายอยู่เชี่ยสักเอร่ากูเจ็บปวดยากสักหนึ่งพี่ว่าไม่สวย
เสียธรรมะเนี่ยส่งซี้จริงเสียกองธรรมะก็เนี่ยส่งซี้จริงเสียกองธรรมะก็ท่านน่ะเตือนอยู่จริงเอาล่ะดีนะครับเนาะอตวินอาจารย์นักครูจ้ะกูเนี่ยถ้าทัศน์เนี่ยอาจารย์นักครูอ่ะเตือนจ้าท่าได้ปอมมาโยนิโตมนติการะไวส์อเทนชั่น มามากันลงตัวเองสิ่งใดเช่นเนี่ยธรรมานุธรรมปฏิปฏิ กูตัวไม่ปั้นได้เนี่ยเต้นเดียวเลยลูกกูรู้เช่นรู้สูรุ่งสูรุ่งละก็สาธุเนี่ยเลือดตัวนะครับป้องสันไรรู้สิปัญญาเยอะเพียงนั้นกูก็เต็มตัวเลยเต้นนั่นดีมาเต้นจับปูชาดีละสัจเจเมตตาดีเวเต้นจับปูชาละปัญญามโหฟุทุกตัวลูเรียเอร่ากูปัญญาลูเทนปัญญาลูเทนบีโรสาธิภิกขุเลยนั่นยังเชิงไรรู้สิตัวปีวะบาปยาเราเนาะจ้ะ พี่เราเลยไม่ตัวเอร่าที่เก็บเจียนยามหกหูตีเสียอาจารย์ยาดีกูเต็มเบี้ยเจ้าหน้าพี่เด็กเอรีตีเสียอาจารย์ยาดีกูมาเลือดด้วยตรงด้านลูกสามีสุรมาพี่ปอนาร์เนี่ยงั้นมาเจียนยาลูกดูมาเอร่าเจ้าหนี้มาเต็มจาระก็ตุ่ดะสับเจ็บไม่ได้สัตว์ตุ่ดะตุ่ดะก็มาเจียนยาพี่ละสาบิจังก็มาตีชาสุดท้ายเลยตัวตุ่ด ตาตุ่ดาวัดนี้ที่นี่เนี่ยสันนักตุ่ดาวยาสิไหนตุ่ดันเป็นยาเยาวัดนั้นตุ่ดาก็มาเป็นยาอุตุสิไหนเนี่ยทุสุลก็นี่คือสังฆาจารย์สาธุเลตุเอลุเอรุลุขอจารย์อามาเราตุ่ดันเนี่ยเป็นยาเวชเชตโกตุ่ดาวุติยูบีโรทุตุ่ดาวมาเชคามาเป็นยาสวาเชตเอรินักุปองสันไลเมสุย จำบูชีมาเนี่ยปัญญาเด็กคุยยากเอริยานาเนี่ยปัญญายะหาญาโตอัตโธตุขะโหกุลุจเนชันตุขะโหปีไหนนับเสด็จถ้าจำบูโลกามาอจินโชวีรชิลัยพิเศษสัตว์ตัวเด็ดอะไรก้าวเนี่ยชาดูกงดิสตัวเด็ดอะไรก้าวเนี่ยสมิวตาเจนีตัวเด็ดอะไรก้าวเนี่ยเนาะ ที่อาจารย์สุรัตน์ตัวเด็ดอะไรก้าวเนี่ยเอริอาการนี้ก็อะไรเดี๋ยวมาชี้เลยไม่สุดไปดูเต็มหัวก้าวตรงนู้นสิปัญญาดูเต็มหัวก้าวตรงเนี่ยสัพยากะอาการตรงตัวเต็มหัวสอยลุ่ยเสียนเนี่ยสูดลมเสียดบ่ได้หรอกก้าวตรงเนี่ยสัพยาโคตรอะไรที่ตนารอดีดีชีวิตสุดอาบะมัดดิกาอิดาเบิกุยเสด็จเดียน เสด็จเดียนเสด็จโตวุฒิเสด็จเดียนไอ้ท่านไปคุยปฏิกิริยาเสด็จเดียนอ๋ออาบัมไอ้เด็กคนไปคุยวุฒินะเสด็จเดียนเป็นยังวุฒิสูรุ่งเรื่องเดียวกันที่สิบวาอุษาคนเดียนโตเต็ดลามุสระมาเปียบปานลาบาบูเต พระเจ้ามาเดียวปานเอาฟูลุเดียวรู้สิสิว่าอุษาคนเดินโตเต็ดที่บัวด้วยไปเตรียมสิ่งเราได้เลยเนาะที่บัวด้วยคลีบไปโตเต็ดทำเสร็จอาการทรงโตเต็ดมุสระจารุปัญญาบาลุยสัพยาหรอปัญญาโตเต็ดมุกตาเลยอาการทรงมาลุทุกข์หรอแต่จะมุปัญญาโตเต็ดมุอาการทรงลุอาการทรงนี้ก็ทำมาบีรอยู่เฉลยในส่วนที่ลาโอที กูจะเดียวดูเดมูดีก้าวเนี่ยตัดดาวโอทีตราเดียเนี่ยดูเดมูก้าวเนี่ยตีลาโอทีกูจะเดียเนี่ยดูเดมูก้าวเนี่ยตู่ดาวโอทีจามเนี่ยบอกตู่ดาเรดูเดมูก้าวเนี่ยสาขาโอทีเจียวระเดนนลุนัสดูเดลามูก้าวเนี่ยนาวโซอังกงโซงาโรปีนยาโอทีที่ปีนยาดูเดลามูก้าวเนี่ย จันเนสิว่าอุษาดูเดมูเลก้าวเนยารู้อุษายารู้คงดินซีเซอุษาดูเดน่าก้าวเนจะมาอีดูเดน่าก้าวเอริก้าวนี่ทารีอารมณ์ก้าวนี่เว้ตัวก้าวเนก้าก้าวหูทำมาอยู่ไรไม่สวยตีละตัดดาตีละตัวดาสังกับปีนี้อารมณ์สวยทีเช่นนี้ตัวเดียวตัวเดียวจะอุษาอัตโตจามาพี่เด็กทีเช่นทีเช่นนี้ตัวเด็กเช่นเนี่ย ด้วยเพื่อบีโร่ดูเดมูยังสิว่าอุษาดูเดมูคนเดินนี่จีวาดูเดมูจำมาเอรีดูเดมู
ที่หาได้เลยเว้ยรูปว่ามาจูบอยู่ได้ตัวเดียวมือเดียวเช่นก้าวเนยสู้อยู่เช่นหาเพียร์มาก้าวมือยศวิญญาณสมาร์ตได้ตัวเดียวเช่นเจ้าเดียร์อยู่ตัวเดียวจูดหาทุกเช่นเช่นตัวเดียวมือยาสินันสู้อยู่เปียร์ได้เปียร์สีได้เจ้าเดียร์อยู่เพียร์ชอบเช่นอาเช่นสู้อยู่เปียร์มืออยู่ก้าวไปบีจีบว่าตัวเดียวจูดหาอัฐวิญญาณมาพิเดนุกุศิกุศิมัตตาบีชีวาเจเนตุเตชินนำโยกเวเวปยามยาติลุอายิปาโตชีวาตุเตมุโยริยาอ๋อจูซาอัฐนัยยาภาสิกุนตรีสี่สิบสี่สิบยาลูกเววัตถุปิสิมยาโกสักแก่ลูกเรียนยิ่งพิบารดูเวอร์ทูปิสิมยาโกไทม์แลนด์ดีดาไทม์สิรานาโจไทม์มูมิดาจูกาสักแก่ลูดันบีบายันดีดาจวาเตียนเบียอับไปเนี่ยสลับบีแกวันนี้ดาตันชราหน้าจอทุกที่อาทิตย์มูนเองจะนิรุกะธรรมบูชาลุงเมียลูเรียนบีบายเลี้ยงจ้าจวาร์ตินบีอาบายยินดีจะมาพิลุดอทุตมาตเป็นแค่นั้นนะโอ้เจ้าลุงเวเดซ์เลดินนัดองกูร้องง่ายจังมีอาสุปองลุงเวง่ายเด้งกูดองคนนัดองกูยาเจ็บพี่ถ้ามาบูชาลุงเวยาสีกุ้งบองง่ายเด้งนัดองคนนัดองลียาเจ็บพี่บ้าจังวันมีอาวันดาตารุ่งลุงมรณะข้อสูบีไหนจะไปยังจีนยาอับบังสี่เช่นยาดูแลมุสุดูรด้วยดีเจต้องช้าหนุ่มโบราณอาทิตย์ชิมยังเบี้ยวมุบายันเสียรอบพยาอาอยู่ดีลิมยาสวาชาวท่าเอบันพยาอาลังสุจันชิมพยายาลูวินโดโรตีธรรมะอดีญญายาสิมาตาเลนในบัญชามาโกยามอบอยู่ในบาโตเจ้าธรรมะอติญญังยาสิเยยังสีตัญญะเลยธรรมะตะเวนสิญจิปาปิโลจะเวธรรมะทานะธรรมะทานะเตยะอนุโรโกเมตุจะปาโกอิเตยาโรญะโกโยติลิญะสวาปะมัตตาตาอายุทาเลอาจาจะปาโกอิเตยาโรญะโกตัตตะวุฒุอสุสุรุภิญโจจะปาโกอิโจจะปาโกอิยะนิยะคุอาทุปิโลจายะโตอาทุปิโลจายะโตเตยะโหยะเจเตยะโหยะจิธัมมะเทศนาธัมมะเทศนาเตยะนายะเจเตยะนายะจิ
matavana Dhyadogo Vinuyaje Dhamadana Dhyadogo Uzoyaje Dhamapuza Kudu sirana Shavyadodhi Dukha khate Chonye yama Yanevai Ajantapa Shibazida Shimpeya Ikamui Bhobhagago Amipa Apopwa Shiyatamama Savi Vadu Gavada Unabhyama Tadwa Mya Dua Mya Mya Vinga Bhagoyi Kudu Mya Kudu Yaja Gondi Pshive Kusay Nipsha Chanda Jati Shijapade Gondari